화이팅! 파이팅! 굿샷! 잘한다. 잘한다, 잘한다, 잘한다. 양쪽 모두 해줘서라 여유가 없습니다. 우리 이쁜 그네 씨. 굿샷. 잘 친다. 야물딱지게 치네, 야물딱지게. 짝지게. 이거 내 거, 이거. 이거. 언니야. 준비되면 치셔도 됩니다. 아이고라, 시원하다. 뭐 저래 누가 아구찜이 저래 잘 쳤어? 왜 그래? 아구찜이 죽었나? 아구찜이 좀 죽어야 되는데. 그거부터 왜 그래? 왜 그래. 불편한데 왜 그래? 물배 치고 있는데 왜 그러냐고. 소리. 나 순간에 아무 생각 없이. 아구찜이 죽어야 돼? 얼마 안 상이 된다니까. 아니 아구찜이 죽으면 맛이 없지. 아구찜 죽으면 이 맛없는데. 부르기가 너무 입에 자꾸 절대로 착착 달라붙는 거야. 걔가 죽으라는 소리를 안 했어요. 굿샷 언니야. 아니 난 아무 생각 없이 그냥 오면서 잘 쳐놨길래냐. 뭐라고 오! 아니 예쁘다. 진짜 생각도 못하고. 오! 언니 왜 그래? 잘 친다. 언니 왜 그래? 뭐 하고 나 왔어? 연습하고 특훈하고 왔다. 레슨을 받고 왔구만 언니야. 특훈하고 왔다. 레슨 안 받은 사람 해야 되죠. 아, 우리 또 레슨 받아야 되나? 이거는 원래 이거 왼쪽이 좋아요. 그래도 갔다 잘 갔다 잘 갔다. 조금만 가, 조금만 가. 나이 어려워진다. 한 컵 반. 좌측으로 컵 바로 갔어요. 오르막 많이 보세요. 와! 하나요? 와! 옥수 살살 치는 것 같은데. 이번에는 아주 먼 거리는 손목 써. 아. 홀컵 좌측 5컵 봤어요. 약하다, 약하다. 약함. 아버지에 대한 얘기를 하고 있잖아, 진영이랑 같이.
그걸 지금 꼭 해야 돼. 지금 문자 왔으니까 조금 해줘야지. 아까부터 그러고 처자하고 그걸 갖고 가고요. 그게 아버지에 대한 거다. 그 아버지랑 아버지 볼래요 그러면. 뭘 올라고 어디서 만나고. 아 그거는 맨 나중에 얘기. 흐른다. 스톱. 병원 갔던 결과. 일단 허리로 제가 태어났습니다. 감사합니다. 언니 혼자서. 계속 뛰세요. 짝꿍이 낫다 차라리. 앞쪽으로 넥서 같습니다. 나이스. 그렇지. 올파네 언니. 올파. 이게 뭐야? 이거 뭐 눌러야 돼요. 저 왜? 눌러? 다섯 개 쓰네 벌써. 밑? 아니 우리가 조금 더 있. 조금 있네. 조금. 우리 원래 6시 퇴근인데 그때까지는 남의 아니고. 최고 회원님 수혜가 차례입니다. 여기는 136m 거리에 너무 잡고 집에 가서 손가락 입고 오면 돼. 오늘 오니까 조심하세요. 15분 20분 정도. 수요일은 좀 빠르고. 호박죽 안 그러면 먹고. 하나 잘 챙겨 먹는다. 어. 오, 땡겼다. 그래도 언니 그린 아니에요. 아, 이렇구네. 우와 엑스레이 순간 이상했어. 화이팅! 우리는 화이팅! 언니 왜 흐리는데 왜 이렇게 길어 여기 언니야? 그러니까 아까 그랬잖아. 그죠? 아, 난 이거는 방금 못 보고 언니가 뭘 길다고 했지 그래서. 기네. 응. 우드로 됐나? 혹시 씹어야 돼요? 괜찮아 넘어갔어. 언니야 넘어갔다. 우와. 아이 잘못했다. 뒷단쳤다. 내 목소리 잘 들리죠? 주야주님 수혜가 차례입니다. 본대로 마음 편하게 공이 이게 안 내려가더라. 티셔츠는 안 내려가. 다시 내려. 아. 오, 잘 맞았다. 잘 맞았어, 잘 맞았어. 짧구나. 더. 나이스. 좀 짧다. 이게 안 틀었네 아디스. 정신이 없어가지고. 부장님, 우리 여기 히타 좀. 히타 추워요. 히타요, 히타 추워요. 안 틀어졌어. 저번에 틀어진 거 아니야? 오. 오, 잘 쳤다. 오, 언니야 들어간다. 오, 힘. 나이스. 나 이거 잘하면 진짜. 그러니까 언니. 골 잘하면 땡긴다. 나이스. 오, 잘했어 언니. 남의 최고 회원님 이제 거는 안 켜지구만. 아, 이제 켜지네. 오, 들어간다 언니야. 쏙. 이야. 났어. 어디 갔지? 가버렸어. 주야주님 파킹할 차례입니다. 머리 찬스. 좋았어. 왼쪽 두컵 반 봤어요.
나이스. 아, 미쳤다. 아까비, 아까비. 아까비, 아까비요. 이번엔 백그랑 노려볼까요? 우측 한 컵 반 봤어요. 들어가. 나이스. 아까 그게 쎘는 것 같다. 먹은 것도 없는데. 몇 메다 쳤는데? 오, 쳤거든요. 근데 너무 세게 쳤다. 좀 세게 세게 치려고 했는데 비가 없으면 많이 막내 최고 기분이 좋다. 밖에 없는 것 같다. 우측으로 한 컵 봤어요. 수분 힘이 많대. 나이스 빠. 아, 우리 올 8호 계속 갑니다, 언니. 가다가 언니. 아이 돈이 하고 좀 죽어라.